డైరీ ఫామ్ పైన ఎలాంటి అవగాహన లేకుండానే చాలా మంది రైతులు అయితే డైరీ ఫామ్ అయితే స్టార్ట్ చేస్తున్నారు. సో ఇలా స్టార్ట్ చేయడం వల్ల చాలా వరకు అయితే రైతులు అయితే నష్టపోతున్నారు. సో మీరు ఎవరన్నా కొత్తగా డైరీ ఫామ్ స్టార్ట్ చేసే వాళ్ళు అయితే మీ చుట్టుపక్కల ఉన్న రైతన్నలు డైరీ ఫామ్ స్టార్ట్ చేసి ఉంటే ఆ రైతుల దగ్గరికి వెళ్ళి సో డైరీ ఫామ్ పెట్టడం లాభమా నష్టమా అని అడిగి సో ఆ డైరీ ఫామ్ వాళ్ళు ఏ విధంగా మెయింటైన్ చేస్తున్నారు అని చెప్పేసి ప్రస్తుతం మీరున్న ప్లేస్లో ఏ పాలకు ఎక్కువ డిమాండ్ ఉందో తెలుసుకొని అప్పుడు డైరీ ఫామ్ అయితే స్టార్ట్ చేయండి. సో అలా ఇన్ఫర్మేషన్ తెలుసుకుని స్టార్ట్ చేయడం వల్ల మీకైతే మంచి లాభాలు వచ్చే అవకాశాలు ఉంటాయి. సో ఇలాంటి ఇంట్రెస్టింగ్ థింగ్స్ మీకు ఎలా అనిపించిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి.